สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่ผ่านเข้ามาในทางช่องยูทูบ ทางช่องของเจ๊ตาพารวยเนาะค่ะ เอฟซีใหม่เพิ่นผ่านเข้ามาเห็นเพิ่นก็กดติดตามเนาะค่ะ ช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อนี้ 2 ทุ่มครึ่งเนาะค่ะ เป็นวันศุกร์ที่ 31 ประวัติของ ช.เชษชัยค่ะพี่น้อง 500 บน 3 ตัว 2 ตัวล่าง 25 ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อเข้าไปค่ะ 25 ตรงๆ เต็มๆ แบบบ่ต้องได้กลับเนาะค่ะ 25 ของเพิ่น อ้าว เอฟซีเป็นจั่งใดแน่น้อค่ะ ดีใจนำเด้อ ไผตาม ช.เชษชัยเนาะค่ะ ถ้าไผตามของเพิ่น นี่ประวัติเจ๊ตาให้เบิ่งสองงวดของ ช.เชษชัย มื้อนี้มาไปใหม่ค่ะ ไผบ่ทันได้มาไปต่อ มื้อแลงเนาะค่ะ มื้อแลงไปต่อ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ มาเบิ่งลาวพัฒนาแนวทางใหม่ของเพิ่นมื้อนี้ค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 กับ 4 ค่ะ สองตัวสี่หาง 26 27 46 47 เบิ้ล 22 44 ค่ะ สามตัวสามหาง 246 247 244 ค่ะ วิ่งรูดเพิ่นเด่น 4 รอง 2 เนาะค่ะ รอง 2 เด่น 4 ตัวเดียว วงกลมให้ตัวเดียว เน้นสองหางค่ะ 46 กับ 47 สามตัวค่ะ สามตัว สามตัวหางเดียวเด้อค่ะ ช.เชษชัยเน้นให้ 246 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง เป็นวันศุกร์ วันศุกร์สุดท้ายของเดือนเนาะค่ะ วันสุดท้ายของเดือนตุลาคมเนาะ พี่น้องก็สิได้โชคดีกันตั๊ว วันศุกร์มื้อนี้ 2 ทุ่มครึ่งกับลาวพัฒนา เอามาไปต่อกับ ช.เชษชัยก็แคปหน้าจอค่ะ ไปต่อกับเพิ่นมื้อแลงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะ พิจารณาเอา รับชมรับฟัง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็น เพิ่งเข้ามาเนาะ ชอบคลิปนี้ค่ะ ทางช่องเจ๊ตาพารวยค่ะ ยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ฝากกดติดตาม ฝากกดไลค์เนาะ แล้วก็อย่าลืมกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กดกระดิ่งแจ้งเตือนนำ จะได้บ่พลาด ลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ ถ้าชอบคลิปนี้ ถ้าชอบแนวทางทางช่องของเจ๊ตาพารวยเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ เอามาไปต่อค่ะ แคปหน้าจอ ช.เชษชัยแล้วไปต่อ เป็นของเลขลับวงในค่ะ เลขลับวงใน เลขลับวงใน 500 25 สองตัวมาหนึ่งตัว 5 บน 5 ล่างเนาะค่ะ เลขลับวงใน สองตัวไม่เดินเนาะ 27 ก็เข้าวิ่งรูดค่ะ ลับวงใน ให้เบิ่งสามงวดเนาะค่ะ ประวัติเลขลับวงใน ให้เพิ่นได้เห็นประวัติที่ผ่านมาแหน่จักหน้อยเนาะค่ะ พอเพิ่นได้เอาไปพิจารณา เป็นแนวใดเนาะ เจ๊ตาว่าติ เบิ่งประวัติแหน่จักหน้อย พอให้ได้เบิ่งว่าหลุดว่าเข้าเนาะค่ะ เลขลับวงในค่ะ มาไปต่อลาวพัฒนา 31 เนาะค่ะ มาไปต่อ เอฟซี ไผจะตาม แคปหน้าจอไว้เด้อค่ะ ไผจะตามต่อกับเลขลับวงในเนาะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้เป็นวันศุกร์ 31 แล้วค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น ไปพิจารณาไปลุ้นกันใหม่ วิ่งรูดค่ะ เพิ่นให้มา วิ่งรูด 4 กับ 2 ค่ะ สองตัวสี่หาง 47 48 21 20 เบิ้ล 44 22 สามตัวค่ะ สามตัวหนึ่งหาง สามตัวสองหางเนาะ 248 420 อันเห็นอันวงกลมไว้ อันตัวเน้นไว้หนึ่งหางก็ว่าหนึ่งโลดเนาะ เจ๊ตาก็ได้ โอ้ย ขออภัยค่ะ เอาวิ่งรูดค่ะ เพิ่นเด่น เด่นท่อกันเนาะ 4 กับ 2 ค่ะ สายวิ่งสายรูด จับตามอง วิ่งรูด เน้นสองหางค่ะ สองตัว 48 กับ 20 หางเดียวค่ะ เน้น 248 สามตัวพี่น้อง แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับวงในเนาะค่ะ พิจารณาเอาเป็นเพียงแนวทางเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง มาไปต่อเป็นของไผ แคปหน้าจอเราไปต่อเนาะค่ะ แคปหน้าจอเราไปต่อ ของ อ.ปอยเปตค่ะ อ.ปอยเปตนะ 50025 ค่ะ หลุดไปเนาะ ของ อ.ปอยเปต หลุดไป หลุดสองงวด ก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจคือเก่า บ่เป็นหยังเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงคือเก่าค่ะ เจ๊ตาเป็นกำลังใจให้ มาไปต่อไปใหม่เนาะ FC กราบขอโทษขออภัยแทน อ.ปอยเปตเนาะค่ะ ถ้าแนวทางเพิ่นบ่เดินบ่เข้าเนาะ เฮาก็มาไปต่อให้กำลังใจกันคือเก่า ให้กำลังใจกันซึ่งกันและกันเหมือนเดิมเนาะค่ะ แนวทางก็มีเข้ามีหลุด มาไปต่อวันที่ 31 ค่ะพี่น้อง กับ อ.ปอยเปต เดินตัวมื้อแลงวันศุกร์เนาะ อ.ปอยเปต เดินต่อนะคะเนาะ เอามาไป พา FC เพิ่นไปข้ามโขงลาวพัฒนาเด้อ อ.ปอยเปตมื้อแลงเนาะ ไปตัว ข้ามโขงลาวพัฒนา 2 ทุ่มครึ่งค่ะ เตรียมแคปหน้าจอเด้อค่ะ FC ของ อ.ปอยเปต ลาวพัฒนาของเพิ่น เฮาลุ้นกันใหม่ เอามา แนวทางใหม่ของเพิ่นค่ะ อ.ปอยเปต วิ่งรูดให้ 6 กับ 7 ค่ะ สองตัวค่ะ สองตัวหกหาง 63 65 67 73 75 77 สามตัวค่ะ สองหาง 700 770 ค่ะ วิ่งรูดเพิ่นเด่น 7 ตัวเดียวเด้อค่ะ รอง 6 หกหางนี่ เน้นหางเดียวค่ะพี่น้อง เน้นหางเดียว 75 เอาลุ้นต่อไปใหม่ หกหางเน้นหางเดียว 75 จับตามอง FC ของ อ.ปอยเปต 75 ตัวเดียวค่ะ หางเดียวค่ะ หางเดียว อ.ปอยเปตเพิ่นให้มา หางเดียว 700 สามตัวค่ะ หางเดียว จับตามองค่ะพี่น้อง 5700 สี่ตัวเนาะ สี่ตัวของเพิ่น 5700 อะไรก็เกิดขึ้นได้เด้อค่ะ เอามาไปต่อ แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ FC ของ อ.ปอยเปต เกิดขึ้นได้ มาได้ค่ะ มาได้ มาได้ทุกอย่างสำหรับแนวทางเนาะค่ะ ตามต่อ อันหลุดหลายๆ งวดมากะดีใจนำเนาะพี่น้องเนาะ มันเป็นไปได้นะ ที่เจ๊ตาว่านี่ อันหลายงวดแล้วเนาะ อ.ปอยเปต โอ้ หลายงวดแล้วเจ๊ตา ขออภัยที่แนวทางบ่เข้า ว่าซั่นเพิ่นว่า ฝากบอก FC นำ บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ อ้าว ลุ้นกันค่ะ 2 ทุ่มครึ่งกับ อ.ปอยเปต ลุ้นคือเก่าเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่า กราบขอบบุญขอบคุณ FC ทุกคนที่เข้ามาคอมเมนต์ มากดไลค์กดแชร์เนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ลาวพัฒนามื้อแลงกับ อ.ปอยเปต 2 ทุ่มครึ่งเนาะ แคปหน้าจอค่ะ ขอให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ